Hey, 大家好，而家咧新北江呢度嘅时候啦，啱啱影完一大轮嘢，唔见咗张卡，唔知点解，唔紧要，再同你讲过啦。就有啲片仔嘅时候，大家见到呢个奇迹啊！2021年咧，业主啊200万买入嚟啊，啱啱呢个就5:00钟到啦，咁就而家讲星期三嘅下昼啊，咁就成交咗系几钱啊？1700万啊，注册嘅啫，紧要啊，就2021年啦，200万之后就1700万咧，就啱啱再买过一转啦。门阔大概8尺，深大概30尺到，图你见到啦，建筑面积300尺到啦，实用240尺，就 A60同埋61号铺嘅。咁啊，啱啱就录咗条片俾你睇现场环境啦，不过冇所谓啦，而家你大概望到啦，大概攞坏啲嘢啦。咁啊呢度咧，咁讲真比较相中贵，因为点解咧？通常你新北江呢啲要大概4-5厘回报啲人先至会买嘅。咁你用2.7厘计，就38,000蚊呢个位。咁人流系好旺嘅，人流好旺嘅。咁但系就叫咗入边单边嘅位置，咁我明嘅。咁啊，即系附近居民啦，你知道啦。优势嘉湖山庄嘅时候，香港最大屋苑之一啦。咁啊，讲楼上嘅时候咧，嘉湖山庄住咗15,000几伙人啦。咁啊，你个新北江嘅时候咧，些少嘅历史背景，92年嘅时候就长实嘅啦，即系就后来8.8半啦，之后变成新北江嘅集团啦。93年之后咧，去到97年啦，之后汤受98年起咧，就唔同嘅业权噶啦。三层就讲系43,000几尺嘅商场啦，呢度咁，所以就。这个这间铺呢就是这样劏劏完一大轮嘢的时候呢，总之紧要呢，这个业主这一年的时候呢 ,200万买入来就1700万买出了。而为什么那时200万这么便宜买来，我不是很明白，我真的完全不明白，反正总之赚钱开心啦。好啦，各位买家啦，这个咁就所以就这个感觉一个五分米咁啊，看看我入面大概一个样啦。好，各位买家。